안녕하세요. 가우스학원의 가우스 원장입니다. 여러분들이 입시 면접 준비해서 여러분들 한참 면접 준비 중인데 용진이도 그렇고 선생님이 물리적으로 너희들 다 만날 수가 없어서 어젯밤에 갑자기 이렇게 PPT를 만들어서 어색하겠지만 선생님이 PPT로 면접 질문 이렇게 출제되고 지금 너희들이 질문 리스트를 작성하고 있는 것 같은데 함부로 작성하면 안 되고 어떻게 질문을 작성해야 되는지 선생님이 그 요령을 설명해 줄게요. 여러분들이 고3 때 선생님이 다 일일이 면접 준비를 해주겠다고 했었는데 현실적으로 지금 물리적으로 시간이 안 나잖아. 그래서 일단은 이렇게 해보고 안 되는 친구들은 선생님하고 다시 면접 준비를 할 수 있도록 합시다. 자, 첫 번째 면접 질문 어떻게 해야 되냐면 생기부에서 어떠한 질문 리스트를 작성해야 되는지 지금부터 선생님이 얘기해 줄게. 어떻게 할 거냐면 이렇게 하는 거야. 질문 유형이 어떻게 되는지 우리가 먼저 알아야 되겠지. 질문 유형이 어떻게 되냐면 첫째, 면접관들이나 입사관들이라고 하지 또는 교수님들이라고 하는데 그분들이 궁금한 건 왜가 제일 궁금한 거야. 왜? 너 그 활동을 왜 했냐라고 궁금해한 거야. 우리 동아리에 들었잖아. 근데 수많은 동아리 중에 너 왜 그 동아리를 들었니?에 대한 질문을 할 거라고. 그 다음에 우리 책 읽잖아. 우리는 수많은 책 중에 왜 꼭 이 책을 선택해서 읽었니? 이 책을 읽은 목적이 뭐고 이 읽게 된 계기가 뭔지 왜가 가장 중요한 거야. why 궁금하단 말이야. 그래서 우리는 내 생기부에 여기 어떤 학생 생기부를 가지고 있는데 그 니들의 생기부를 다 봐서 내가 무슨 활동을 했다. 내가 이 활동을 했다. 그랬을 때 거기다 코멘트를 달아야 되겠지. 나 그 활동 왜 했지? 우리가 질문지 작성을 할 때 그렇게 내가 준비를 해놔야 되겠지. 이 활동을 왜 했는지. 지금 이 친구는 진로 독서 카드 발표 활동을 하여 라고 여기 쓰여 있거든. 그러면 진로 독서 카드 활동을 했다라고 돼 있는데 내가 면접관이면 선생님 면접관이면 너네 진로 독서 활동 카드를 왜 만들었니? 라고 궁금해 할 거란 말이지. 그러니까 너희들이 어떤 활동을 했고 어떤 책을 읽었는지에 따라서 왜에 대한 코멘트를 다 달아놔야 돼. 조금 이따 좀 더 자세히 얘기해 줄게. 진철아. 그 다음에 어떻게잖아. 어떻게 했는데 이건 굉장히 중요한 거야. 조금 이따 내가 더 자세히 하는 건데 지금 여기는 제목이니까 어떻게 했냐라는 건 그걸 왜 했느냐에 들어가서 어떻게 했냐라는 건 무슨 뜻이겠어? 사실 여부 확인이야. 진짜 그 활동 했는데 진짜 했니? 너 그 활동 진짜 했는지 안 했는지 알아보는 사실 여부 활동이고 그러니까 나는 그걸 왜 했고 어떻게 했는지를 써야 되는 거야. 너희들이 질문 리스트를 작성할 때 내가 이 활동이 있으면 이 활동을 왜 했고 이 활동을 어떻게 했지? 다 기록해놔야 되겠지? 세 번째네. 그 다음에 거기서 가장 중요한 건 이제 질문이 많이 들어오는 건 무엇을 배웠는가야. 그 활동을 통해서 네가 느끼고 배운 점이 뭐야? 그 활동을 통해서 네가 느끼고 배운 점이 뭐야? 라는 거에 대한 질문을 할 거란 말이지. 그러니까 왜 했고 어떻게 했고 그 활동을 통해서 내가 무엇을 어떻게 배웠는지 그거에 대한 답변을 너희들이 준비해 놔야 되겠지. 선생님 말 무슨 말인지 알겠지? 민철아 선생님 말 알아들었지? 그 다음에 맨 마지막에 인성 부분 물어볼 건데 그 인성 부분은 뭐니? 대놓고 묻는 거야. 너 착하니? 우리 대학에서 너를 뽑았을 때 네가 우리 대학의 그 모든 활동이라든 데 들어와서 잘 어울릴 수 있니? 우리가 여러 팀워크 활동을 할 건데 그 활동에 들어와서 네가 문제를 일으키진 않겠니? 그거에 대한 설명을 하자는 거야. 그 부분을 체크하겠다는 거야. 인성 부분 조금 이따 다시 할게. 그래서 오늘 선생님이 너희들한테 얘기하는 건 왜 했고 어떻게 했고 무엇을 했고 나 착하다는 걸 어필해야 되잖아. 그걸 어필하는 게 너희들의 가장 큰 면접을 보는 그들의 가장 큰 목적이란 말이야. 자, 조금 더 자세히 들어가 볼게. 자, 왜에 대한 질문이야. 왜? 이 질문에는 왜 할까냐는 거지. 아주 간단한 거야. 당신의 관심 분야가 뭐냐라는 거지. 그걸 찾겠다라는 거야. 대학 입장에서는 네가 경제학과를 지원하는데
여기서 경제학과에 대한 관심이 진짜 있어? 경영, 경제, 물리, 사회 이런 데 관심이 있는 거야? 확인하겠다는 거야. 그래서 전공 접합성이라는 이 큰 틀이라는 거야. 우리 관심 분야를 다른 말로 하면 전공 접합성이라고 하는 거야. 그러니까 네 서류가 지금 어떤 경영에 맞춰져 있다든가 네가 물리학과에 맞춰져 있다든가 생명과학에 맞춰져 있다면 그것을 왜 했는지를 알려보는 거야. 그러면 대학 입장에서는 이걸 왜 볼까라는 거지. 우리 까놓고 얘기하면 얘 때문인 거야. 이탈 방지란 말이야. 선생님 만나면 수많은 대학 교수님 중에서 정말 힘든 건 뭐냐면 뽑아놨는데 없어진다라는 거지. 1학년 마치고 없어지는 놈, 2학년 마치고 없어지는 놈, 남학생들 군대 갔다가 복귀 안 하는 놈. 그게 제일 힘들대. 그러니까 전공 접합성에서 뭘 보여줘야 되냐면 너희들은 일단 저를 뽑아만 주세요. 나를 뽑아만 주면 나는 졸업 때까지 무조건 여기 이 학과에서 졸업하겠습니다. 라는 리액션을 보여줘야 된단 말이야, 나의. 그러니까 절대로 뽑아만 주시면 도망가지 않을게요. 저는 전과하지 않을게요. 전 다른 상위 대학으로 가지 않겠습니다. 이런 것들을 어필하면 생각보다 더 좋은 결과를 얻어낼 수 있어. 그들의 고민이 다 가장 중요한 게 얘거든. 무슨 말인지 알겠죠? 그러니까 왜라는 질문을 통해서 얘 전공 접합서를 찾는 거고 너희들이 어필할 건 뭐냐면 저를 뽑아주시면 저는 전공을 바꾸지 않을 것이며 이 대학을 이탈해 가지 않겠습니다 라는 거야. 카메라로 찍으니까 선생님이 표준말을 쓰려고 되게 노력하니까 좀 어색하긴 한데 그냥 들어. 자, 간다. 그럼 어떻게 물어보냐? 이렇게 묻는 거지. 우리 학과의 지원 동기가 무엇입니까? 이렇게 묻는 거야. 이게 왜? 왜 우리 학과에 지원했니? 너 왜 하필이면 우리 학과야? 또는 우리 학교야? 그에 대한 질문을 그들이 궁금해하는 거야. 아까도 잠깐 얘기했지만 무슨 동아리를 선택한 이유가 뭐니? 라는 거지. 그때 너희들이 어필해야지. 이 동아리가 이 대학의 이 학과하고 연결되게끔 갈 거란 말이지. 그러니까 너희들이 질문을 리스트를 작성할 때 이 동아리 내가 왜 들어왔지? 어떻게 들어왔지? 그게 너희들이 써놔야 될 가장 중요한 질문 포인트란 말이야. 그 다음에 여기 있지? 무슨 분야에 관심을 갖게 된 이유는 무엇입니까? 여기도 있는데 이 친구는 오늘 선생님이 읽다 보니까 이 친구를 분석하다 보니까 이 친구는 경제학과에 맞춰져 있는 친구거든? 그럼 여기 있는 이유가 뭐야? 전부 다 경제학과, 경제학 동아리, 경영학과 동아리 이런 동아리란 말이야. 그러면 질문자들, 면접관님들은 뭘 묻겠어? 경제학과에 관심을 갖게 된 계기가 뭐야? 넌 어떻게 해서 관심을 갖게 됐니? 다른 것도 많은 데인데, 많았을 텐데. 그러니까 너희들은 그것을 대답을 준비해놔야 되겠지. 질문 작성하고 그에 대한 대답을 준비해놔야지. 같은 말이야. 전공에 관심을 갖게 된 계기와 그의 어떤 활동을 하였습니까? 요거는 선생님이 어느 대학교 문제를 참조해서 뽑은 거야, 어젯밤에. 알겠죠? 선생님 만든 게 아니란다. 그래서 왜에 대한 질문이 이런 것들이 있어. 하나 더 있어. 자, 봐. 2학년 사회과제 연구 수업 시간에 무엇을 주제로 얘는 뭔가 탐구를 했대. 그러니까 무엇에 대한 주제로 탐구 활동을 했대. 그럼 너희들이 써야 될 건 뭐냐면 이 주제를 선정한 이유가 뭐야? 라는 거지. 내가 이 주제를 선정한 이유에 대해서 굉장히 중요하단 말이야. 그거를 너희들이 준비를 해놔야 되겠지. 여기도 마찬가지인데 이 친구는 모든 활동, 조장 활동 역할에 적극적으로 지원하였고 기록되어 있는 모양이야. 그러면 모든 활동, 조장 활동에 적극적으로 지원한 이유가 뭐야? 그러니까 내가 왜 생기부에 적극적으로 지원했다라고 써 있지? 그건 너희들이 생각해 놨었어야지. 생각해 놓고 내가 이런 활동을 왜 했지? 내가 이 뒤에 나와. 이 책을 왜 읽었지? 이거에 대한 준비를 꼭 해놔야 되는 거야. 그러니까 왜 했는지, 그 책을 왜 읽었는지, 그 동아리에 왜 들어갔는지, 무슨 발표를 했다면 그 발표를 내가 왜 했는지, 기타 이런 것들을 준비하셔야 돼요. 무슨 말인지 알겠지, 민철아? 또 이번에는 어떻게인데 아주 중요한 거야. 어떻게인지 봐봐. 어떻게라는 건 무슨 뜻이냐면 그 활동에 대한 굉장히 중요한 거야. 어떻게는. 바로 뭐야? 서류 검증이야. 아주 중요한 단계란 말이야.
제가 왜 했습니다까지는 서류 검증은 아니야. 거기서 전공 적합성을 보고 그거의 관심 분야를 확인하는 건데 이 서류 검증 단계는 상당히 중요한 거야. 왜 서류 검증 단계가 굉장히 중요하냐면 잘못하면 이게 떨어져 버려. 당락을 결정하는 거야. 그러니까 내가 무슨 활동을 통해서 무엇을 알게 되었다 이렇게 되어 있단 말이야. 그래서 그게 진짜 그 활동을 어떻게 했니? 라고 물어봤는데 거기서 내가 우물쭈물하거나 그 활동한 기억이 없습니다. 이래 버리면 이 서류가 다 전문 용어 되나? 가라가 되는 거 아니야. 알겠니? 가라라는 말 니네 아니야? 가짜가 되는 거야. 짜가가 되는 거야. 무슨 말인지 알겠어? 그러니까 내가 어느 서류, 내 생기 후에 어떠한 활동이 있고 어떠한 과정이 써 있다면 내가 그것을 분명히 사실화해야 돼. 혹여인데 이건 진짜 내가 읽지 않은 책이 생기부에 써 있는 경우도 조금 있는 경우가 간혹 있어. 분명히 있어. 또는 내가 그래 그냥 잠깐 어떤 서머리 정도 해가지고 읽은 책을 올리는 경우도 있단 말이야. 그런데 거기서 어떻게 해서 읽게 됐는데 그러면 제가 무슨 계기로 그 책을 읽게 되었습니다. 근데 그분들이 조금 더 들어오는 거지. 그럼 그 책 내용에서 그걸 배우고 느끼는 것 또는 그 책 내용에서 뭐 어떤 걸 물어본단 말이야. 물어봤는데 그에 대해서 내가 아는 게 없어. 내가 그에 대해서 아는 게 없으면 어떻게 되겠어? 서류 검증이 안 되잖아. 서류에 문제가 있는 거잖아. 무슨 말인지 알겠죠? 그래서 꼭 서류 검증 단계는 어떻게 있는 단계는 굉장히 중요해. 서류의 사실 여부를 확인할 수 있으니까 당락을 결정한다. 꼭 알아둬야 된다. 유형은 이렇게 나오는 거야. 2학년 행동 특성 및 종합 의견을 보면 1년간 학급 칠판 청소 담당을 했다고 하는데요. 라고 하는 거야. 그러니까 행특에 얘는 지금 이게 써 있는 거지. 그 다음에 칠판 청소에 참여하게 된 계기를 말해보고 역할을 수행하면서 느낀 점이 있다면 얘기해 주세요. 이렇게 돼 있단 말이야. 그러니까 이 친구는 지금 행특에 1년 동안 칠판 청소를 담당했다고 돼 있는 거란 말이야. 담임선생님이 써주셨겠지. 근데 이게 써 있었는데 학생 그래? 칠판 담당을 하게 된 계기가 뭐고 거기서 수행해서 느낀 점은 뭐야? 사실은 제가 뭐 많이 하진 않았고요. 한두 달 정도 했거나 한두 번 했습니다. 이래버리면 큰일 나는 거지. 담임선생님은 1년 동안 했다고 써놨는데. 무슨 말인지 알겠니? 그러니까 만약에 이렇게 써 있다면 내가 설령 한 3개월 했다고 하더라도 담임선생님이 이렇게 써주면 내가 1년간 한 거야. 아니 내가 1년간 한 거니까 내가 담임선생님이 이렇게 1년 써주셨으니까 칠판을 1년 동안 지우면서 내가 배우고 느낀 점 같은 걸 준비해 놔야 되는 거란다. 알겠죠? 또는 무슨 수업 시간에 무엇에 대해서 토론했다고 하는데 그래 토론했다고 하는데 그럼 질문자들이 물어본단 말이야. 너 그 토론에 대해서 본인이 찬성과 반대 중에 어떤 입장이었고 그 근거가 무엇이었나요? 내가 분명히 너희들 토론했다는 거 굉장히 많이 쓰여 있어. 무진장 쓰여 있단 말이야. 근데 그 토론이 뭔지 기억이 안 나. 근데 진짜 면접관님이 물어봤는데 입사관께서 물어보셨는데 저 그런 토론 한 적이 없는데 그런 토론이 기억이 나지 않습니다. 이래 버리면 아까 말한 대로 서류에 대한 어떤 신뢰도가 완전히 떨어지겠지. 떨어지는 광탈이야 광탈. 무슨 말인지 알겠지? 됐어요. 그래서 수업 시간에 뭔가 토론을 했다 그러면 꼭 그 토론에 대한 내용과 내가 그때 찬성이었나? 그 찬성에 대한 나의 입장은 어땠었지? 그 다음에 반대였나? 반대에 대한 내 입장은 어땠나? 내가 찬성을 했는데 상대들이 반대했다면 상대방들이 반대한 근거는 무엇이었지? 이런 거 다 준비해 놓으셔야 돼요. 면접 중요해. 당락이 결정되잖아. 되게 중요하다. 또 보자. 2학년 동아시아 세부 능력 및 특기사항에서 세 특이네. 세계는 역사를 어떻게 교육하여라는가 책을 읽고 선진국과 한국의 역사 교육 과정의 차이점을 비교했다고 되어 있습니다. 본인이 파악한 선진국과 한국 교육의 차이점을 설명해 보고 이 책의 내용을 바탕으로 우리나라 교육 역사에 대한 본인의 생각을 얘기해 보세요라고 되어 있는데 그분들이 여기서 이걸 질문한 건 뭐가 되는 거야? 이 세특에 쓰여 있는 세계 역사
어떻게 교육하라는 그 책을 읽었다 그랬는데 정말 읽었니? 그 읽었으면 이 선진국과 한국 역사 교육 과정의 차이를 비교했다고 되어 있으니까 너희들이 선진국과 한국의 교육의 차이점을 한번 설명해 볼래? 이 책의 내용을 설명해 볼래? 라는 거잖아. 역시 마찬가지로 뭐 하는 거야? 사실 검증 질문이란 말이야, 이게. 이 사실 검증을 통해서 이 친구가 정말 이 책을 읽고 이 서류는 신뢰도가 있구나. 그리고 이 책에서 네가 얼마나 조목조목 이런 비교 가치를 할 수 있는지에 대한 내용을 살피겠다라는 거란다. 무슨 말인지 알겠죠? 역시 뭐 다크너치 통계자를 통해 알아보는 구독 경제의 양면성이라는 주제를 탐구하였고 친구들에게 합리적인 소비자가 되기 위해서 갖춰야 할 태도에 대해 조언했다고 되어 있어. 지금 서류에. 그럼 너희들은 그 구체적으로 어떤 내용이었는지 설명해 달라잖아. 면접관들은 이 서류에서 네가 합리적인 소비자가 되기 위해서 갖춰야 될 태도에 대해서 조언을 했단 말이야. 조언을 했단 말이야. 그러니까 진짜 그러면 그 조언한 내용을 한번 구체적으로 설명해 달라잖아. 그러니까 면접관들은 한 5분에서 10분 내에 이 아이의 서류의 진실성과 학생의 진지한 태도 이런 것들을 보는 거야. 어떻게가 굉장히 중요하겠지? 빨리 가야 되겠다. 시간이 많이 지나네. 자, 자율활동에서 물리화학 멘토로 활동했다고 되어 있습니다. 이런 경험을 통해서 본인에게 어떠한 긍정적인 영향을 줬는지요. 멘토링 학습에 대해서 느낀 점 얘기해 주세요. 마찬가지야. 내가 멘토링을 했다면 여러분들 서류에 멘토링 했다고 되어 있다면 내가 어떠한 멘토링을 했는지 내가 멘토로서 어떠한 것을 멘티에게 전달을 해줬는지 그 과정도 중요하고 그 과정에서 내가 뭘 느꼈는지까지도 정리해 놓으셔야 돼요. 분명히 우리는 공부를 좀 잘하는 친구들 되니까 우리는 좀 공부를 잘하니까 멘토, 멘티에 대한 그 생기부 내용이 되게 많죠. 그러니까 내가 멘토로서의 어떤 역할을 했고 거기서 배우고 느낀 점 정리해놔라. 그 다음에 무엇을인데 굉장히 중요한 거야. 여기서 무엇이라는 게. 내가 무엇을 했느냐는 거지. 앞에서와 중복이 어느 정도는 돼요. 왜 했는지, 어떻게 했는지, 그 다음에 무엇을 배웠는지인데 여기서는 뭘 느낄 수 있냐면 수준 검증이야. 내가 무엇을 배웠는가, 어떻게 해서 그 수준 검증을 통해서 매력을 발산해 줘야 되는 거야. 그러니까 우리가 고등학교 이상 수준의 질문을 하진 않지만 우리 활동을 보면 고등학교 교육 수준의 이상의 활동들이 간혹 쓰여져 있는 경우가 있잖아. 근데 그분들이 그것을 직접적으로 물어보지 못한단 말이지. 그럼 내가 여기서 무엇을 배웠니라고 그랬을 때 그 수준 이상의 모습을 보여준다면 엄청난 점수를 획득할 수가 있어. 그러니까 이런 질문들은 굉장히 좋은 질문이지. 너 이런 거 알아? 하고 살짝 물어본단 말이야. 그럼 얘가 대답을 하네. 그럼 그보다 조금 수준 높은 질문을 한단 말이야. 그럼 또 얘가 질문을 하네. 그럼 또 높은 질문을 해보는 거야. 근데 그거에 대한 또 대답을 하네. 이 친구는 이 분야에 대해서 고등학교 수준보다 약간 수준이 높네. 이런 것들을 한다는 건 상당한 점수를 획득할 수 있단다. 무슨 말인지 알겠지? 볼까? 여기 있네. 진로 활동에서 자율주행 휠체어를 제작해 보았다고 했는데 몇 명이 참여한 활동이었나요? 이를 제작하는 계기와 본인이 주도적으로 맡은 역할에 대해서 얘기해 주고 또 자율주행 휠체어 반복 주행 연습을 통해서 느낀 점은 무엇인가요? 라는 거지. 이때 선생님 과학선생이니까 자율주행 휠체어를 제작해 보았다고 했을 때 그냥 우리가 과학책에서 나온 단계 이상의 수준 높은 얘기를 할 수 있잖아. 어떻게 만들었는지, 몇 명이 참여했는지, 4명이 참여했고, 이 제작하게 된 계기는 휠체어가, 전동 휠체어가 있기는 하지만 지금 자율주행 자동차도 나왔는데 자율 휠체어도 가능할 것 같다는 생각이 들었기 때문입니다. 하고 주도적으로 내가 맡은 임무는 여기서 이제 내 일이지. 즉 휠체어의 전동 분야를 맡았는지 아니면 자율주행이니까 여기 모니터와 위성과 연결된 뭐라 그러지? 맵을 작성에 동참을 했는지 하면서 좀 더 수준 높은 대화를 이끌어 나가야지. 대꾸를 조금 더 수준 높은 대꾸를 할 수 있어야 되겠지.
그러면 면접관들 입장에서 오, 얘가 약간 수준이 좋은데? 수준이 좀 높은데? 이라는 걸 어필할 수 있지. 면접관님들은 직접적으로 고등학교 이상 범위의 질문을 할 수가 못한단 말이야. 현재 시스템상 그래. 하나 더. 자, 2학년 1학기 학교교육 과정에서 수소에너지의 원리와 전망에 대해서 활동지를 작성되었다고 되어 있는데요. 어떤 자료를 참고했고 어떤 내용을 작성했네요. 역시 마찬가지로 수소에너지에 대한 원리와 전망에 대한 활동지 작성됐다고 그랬잖아. 그러면 우리가 고등학교 과정에서 수소에너지는 그러나 마야 뭐 이온화 에너지라든가 뭐 기타 등등 뭐 이런 에너지 아주 깊이 있는 활동은 아니잖아. 그런데 내가 이 활동지를 통해서 좀 더 수준 높은 수소 에너지화 작용이라든가 이게 수소 화학 전지를 만들었다는 건지 이 학생은 내가 가르친 학생이 아니어서 또는 이걸로 수소 수소 전지를 만들었다는 건지 조금 더 수준 높은 이야기를 하게 되면 상당히 많은 점수를 획득하는 데 도움이 많이 돼요. 됐어요? 그러니까 어떻게 해서 이런 것들을 해야 되겠구나라는 거야. 역시 3학년 1학기 수업약 유연화 주간에 빅데이터 분석 및 통계활동을 주제로 마약 범죄 현황에 대한 데이터를 수집하고 통계 포스터를 제작했다고 했습니다. 이 과정에서 빅데이터 및 통계가 어떻게 활동되었는지 설명해 보세요. 이건 뭐 수학과 관련된 내용을 조금 더 여기다 첨가해서 확률 통계 값인가요? 확률 통계라든가 이런 것들을 이용해서 수학적 지식이 있음을 갖다 뽐낼 수 있는 질문이 되겠지. 물론 생기부에 이게 쓰여 있으니까. 그러니까 여러분들이 생기부를 작성할 때, 질문지를 작성할 때, 요 부분들을 갖다가 색깔을 달리해서 표시해 놓고 내가 요걸 조금 더 심화적으로 면접관 가기 전에 심화적으로 공부를 좀 해. 그 공부를 좀 해놓고 요 질문이 나와라 하면 되겠지. 그래갖고 그게 딱 나와 걸리면 여기서 내가 깊이 설명을 해버리는 거야. 그러면 나는 수업이 좀 수준이 높은 사람이라는 걸 어필할 수 있도록. 쌤만 뭔 말인지 알겠지? 역시 3학년 자율활동을 보면 수준 높은 경제 배경 지식과 우수한 탐구력을 지녔다고 기재되어 있는데요. 지금 자율활동에 수준 높은 경제 배경 지식이 있대. 아주 중요한 말이잖아. 아예 생기부에 쓰여 있단 말이야. 이 아이는 수준 높은 경제적 지식을 가지고 있습니다. 라고. 그러면 본인이 탐구한 내용 중 대학에서 발전시켜서 배워보고 싶은 이론이나 내용에 대해서 얘기해달랐는데 내가 여기서 우물쭈물 한다든가 수준 높은 지식이 없다든가 그래버리면 또 역시 생기부 내용이 가짜가 될 수 있겠죠. 무슨 말인지 알겠죠? 그러니까 생기부 내용을 사실화 만들려면 혹시라도 이렇게 수준 높은 경제 배경 지식과 우수한 탐구력을 지녔다라고 돼 있으면 너희들이 공부를 해서 내 수준을 여기다 맞춰서 올려놔야 되는 거야. 그러니까 이 친구는 지금 경제 쪽인 것 같은데 그럼 내가 경제 전문적인 용어라든가 전문적인 뭐 선생님 경제 잘 모르니까 경제에 대해서 많은 공부를 해버려야지. 무슨 말인지 알겠지? 인성 면접에서는 아까도 얘기했지만 여기서 뭐 묻는 거야? 가장 첫 번째 내가 착하다는 걸 어필해야 되는데 내가 착한 행동을 했다라는 게 아니라 저는 두루두루 잘 어울려요가 중요한 거야. 알겠니? 그러니까 요즘은 요즘 뭐 MZ세대 그러는데 대학생들이 와서 교수님들이 무엇을 하자 그랬을 때 학생들이 그게 끌려오는 경우가 드물대. 그러니까 어떤 학생이 필요하냐면 대학에서 어떤 학생을 좋아하냐면 뭐 합시다 그럴 때 같이 하는 아이들. 무슨 조를 짰을 때 움직일 때 같이 융화되는 아이들. 쉬운 말로 하면 우리가 그런 거지. 선생님 얘기를 한다면 이렇게 하는 거지. 선생님이 MT 가자 그랬을 때 쭉 갔으면 좋겠는데 어떤 애는 저는 안 돼요. 뭐 저는 안 돼요. 저는 이것 때문에 안 돼요. 그런 거지. 우리가 무엇을 할 때 같이 융화되는 학생들을 대학에서 뽑고 싶은 거야. 그러니까 인성 면접에서 가장 중요한 건 내가 융화가 잘 되는다는 걸 어필해야 되는 거야. 모든 활동에서 조정 역할을 적극적으로 지원한다. 아까 나왔던 거잖아. 이렇게 스스로 지원한 이유와 조장 역할에 대해서 배운 점은 무엇입니까? 라는 거지. 이 질문의 목적이 뭐겠냐고. 내가 뽑았다면 이 학생을 뽑으면 과연 우리 과에 들어와서 잘 어울릴 수 있을까? 얘는 또 우리 과의 어떤 조장으로서 또는 리더로서 역할을 할 수 있는 아이인가? 이런 것들이 궁금한 거야. 이런 아이들을 뽑고 싶은 거지 사실은.
역시 단체 생활 중 자신과 가치관이나 생활 방식이 달라 부딪히는 사람이 있을 때 어떻게 해결할까요? 라고 돼 있는데 역시 마찬가지잖아. 지금 내가 자신과 가치관이 좀 상충되는 사람이 있을 때 어떻게 할 건데? 라는 거지. 이건 맞고 틀림의 정답이 있는 게 아니라 내가 어떻게 대처를 하느냐에 따라서 그분들이 봤을 때 이 친구는 뽑아도 이런 조직에서 문제를 일으키지 않거나 또는 우리 팀워크를 해치지는 않겠구나라는 것만 어필하면 된단다. 됐죠? 역시 마찬가지입니다. 기억에 남는 봉사활동은 어떤 것이 있을까요? 그 활동에 대해서 무엇을 배웠습니까? 라는 거지. 여기서도 주제는 나는 착한데 이 봉사활동이 어떤 게 있는지 설명하고 거기서도 마찬가지야. 내가 착함을 뽐내는 게 아니라 저는 같이 잘 어울릴 수 있는 사람입니다. 라는 게 어필이 돼야 되는 거야. 자, 또 주위의 친구들과 협력해서 좋은 결과를 얻어낸 적이 있다면 본인이 한 역할에 대해 말해보세요. 학교에서 가장 좋아했던 과목은 무엇이었고 왜 좋아했는지 말해보세요. 이 세 가지의 공통점은 뭐야? 물론 3단원은 과목에 대한 특이성이 있기는 하지만 다 전체적으로 뭐야? 나는 여러 사람과 융화하는데 문제가 없는 사람입니다. 라는 거지. 물론 의대 면접은 달라. 우리 저기 의대 준비하고 있지. 그 친구 면접은 선생님 따로 할게. 의대 면접은 이런 면접하고는 좀 다르고 걔는 완전한 인성 면접인데 우리 일반적인 면접에서 가장 큰 특징은 바로 뭐다? 내가 아주 같이 사람들과 잘 어울리더라라는 거야. 그걸 잊으면 안 돼. 시간이 많이 됐네. 선생님 15분 만에 끊어보려고 그랬는데 안 되네. 자, 필수 준비사항 있죠? 선생님 만나기 전에 면접법이야. 자기소개는 무조건 필수적으로 준비해와야 돼요. 자기소개는 내가 어떻게 할 것인가 라는 거지. 그것까지 선생님한테 묻지 마라. 그냥 동영상 강의 찾아보면 유튜브에서 자기소개 대입 자기소개하면 굉장히 많은 분들이 얘기하고 있으니까. 그다음에 마지막 할 말도 마찬가지야. 필수로 나오는 것들이지 자기소개와 마지막 할 말은. 마지막 할 말은 항상 이렇게 하는 게 제일 좋겠지. 제가 이 학교에 합격한다면 무엇을 하고 싶다. 합격해서 무엇을 하고 싶습니다. 쉬운 말로 붙여주세요지 뭘. 저 붙여주세요. 당신들이 나를 붙여주면 나는 우리 학교에 와서 합격을 하면 이런 것을 하고 싶습니다. 이렇게 준비하는 게 좋겠지. 면접에서 가장 중요한 건 뭐야? 자신감이잖아. 언제나 어깨 팔고 큰 목소리로 하고. 선생님 너희들 수업할 때 얘기하잖아. 선생님 목소리 어떻다? 크잖아. 선생님 목소리가 쩌렁쩌렁하지? 선생님 마이크 갖고 수업 안 하잖아. 알겠니? 몇십 명이 앉아있어도 뭘로 한다? 육성이야. 그게 뭐에서 나오는 거야? 자신감이잖아. 카오스는 뭐다? 자신감이야. 뭐든지 자신감 있게 당당하게 붙여야지. 너희들이 나를 뽑는 게 아니라 내가 니네 대학을 선택했다라는 거야. 너희들이 나를 뽑지 않으면 너희들이 손해인 거야. 그 정도 있어야지. 알겠어요? 그러니까 여러분들 그냥 힘 빡 주고 자신감 있게 가는 거야. 어버버버 하지 말고. 알겠니? 꼭 붙어야겠다는 게 아니라 너희들이 나를 선택하는 게 아니야. 내가 너희 대학을 선택한 거지. 그리고 붙일 거야? 아니면 말고야. 떨어뜨려? 그럼 너희들이 손해잖아. 왜? 나 같은 인재를 못 알아봤잖아. 그 정도 자신감 있어야 될 거 아니야? 우리 그 정도 자신감 있잖아. 내가 너희들 수업할 때 항상 우물쭈물하지 말고 당당히 피고. 우리 그렇게 합시다. 발음 연습은 해야 돼. 선생님이 자신감 있는데 선생님도 요즘 들어 발음이 좀 새는데 나이 먹어 그래. 되니? 선생님이 막 발음이 줄줄 새고 그러면 상대방한테 정확한 나의 말이 잘 전달이 안 되겠지? 그러니까 발음 연습은 좀 하셔야 돼요. 어떻게 하냐고 그것도 묻지 마. 요즘 유튜브에 너무 잘 돼 있어. 그래서 아나운서 말하는 법도 잘 되어 있고 발음 연습은 하셔야 돼요. 그래서 자신감 있고 당당한 발음으로 너희들이 얘기할 때 상당히 많은 점수를 획득할 수 있단다. 알겠죠? 선생님이 급하게 PPT를 만들어서 아무리 봐도 일일이 만나서 이걸 일일이 설명해 줄 시간은 없을 듯해. 너희들 되게 많은 학생들이 선생님한테 있는데 면접이 준비가 급한 아이들은 얼마 안 남았고 그래서 일단 이렇게 만들어서 여러분들한테 보내줄 테니까 영상 잘 시청하고 또 선생님하고 개별적으로 만나서 2부 얘기하고 그 다음에 의대 준비하는 친구들은 선생님 따로 만들어 드릴게요. 지금 현재 이거는 의대가 아닙니다. 알겠죠? 수고하셨습니다. 끝.